వెల్కమ్ టు కేబిటిఈ టీచర్ ఎడ్యుకేషన్ ఛానల్. మనం ఈ క్లాస్లో ఈ వీడియోలో బిఎడ్ మరియు డిఎడ్కు సంబంధించినటువంటి సైకాలజీ సబ్జెక్టుకు సంబంధించినటువంటి టాపిక్ గురించి నేర్చుకుందాం. మనం ఈ వీడియోలో ముఖ్యంగా ఈ బాల్య కౌమార దశల మనోవిజ్ఞాన శాస్త్రం అనే బిఎడ్కు సంబంధించినటువంటి సబ్జెక్ట్ నుంచి ఫస్ట్ చాప్టర్ ఏంటది అంటే బాల్య కౌమార దశల అభ్యాసకుల స్వభావం వికాసం అంటే ఏంటి, డెవలప్మెంట్ అండ్ నేచర్ ఆఫ్ చైల్డ్హుడ్ అండ్ అడోలసెన్స్ లెర్నర్స్ అనేటువంటి చాప్టర్కు సంబంధించినటువంటి ఇంట్రడక్షన్ గురించి నేర్చుకుందాం. దీంట్లో మీకు ఆల్రెడీ తెలుసు, ఎవరైనా ఒక శిల్పి ఒక మంచి శిల్పాన్ని చెక్కాలి అని అనుకున్నప్పుడు ఏ రాయినైతే ఆ శిల్పి చెక్కబోతాడో ఆ చెక్కబోయేటువంటి రాయికి సంబంధించినటువంటి స్వభావాన్ని ఆ శిల్పి ఖచ్చితంగా తెలిసి ఉండాలి. దాని యొక్క స్వభావం ఖచ్చితంగా ఆ శిల్పికి తెలిసి ఉండాలి. అదేవిధంగా అప్పుడు మాత్రం అతను ఏం చేస్తాడు, మంచి శిల్పాన్ని రూపొందించగలుగుతాడు, తయారు చేయగలుగుతాడు. అంటే స్వభావం తెలియకుండా, అంటే రాయి యొక్క స్వభావం తెలియకుండా ఆ శిల్పాన్ని సరిగ్గా చెక్కడం సాధ్యం కాదు. అదేవిధంగా ఉపాధ్యాయుడు కూడా తన దగ్గర విషయపరంగా ఎంతో జ్ఞానం ఉన్నప్పటికీ కూడా తన దగ్గర చదువుకునేటువంటి పిల్లలు ఎవరైతే ఉంటారో వాళ్ళని ప్రయోజకులుగా మార్చాలి అంటే ఖచ్చితంగా ఆ పిల్లల యొక్క స్వభావం ఎవరికి తెలిసి ఉండాలి, ఉపాధ్యాయుడికి తెలిసి ఉండాలి. అంటే దీని అర్థం ఏంటి, వితౌట్ అండర్స్టాండింగ్ నేచర్ ఆఫ్ ద చిల్డ్రన్ ఇట్ ఈస్ నాట్ పాసిబుల్ టు టీచ్ ఎఫెక్టివ్లీ టు చిల్డ్రన్. అంటే టు మేక్ దెమ్ ఫ్యూచర్ ఆస్పిరెంట్స్, యాజ్ ఎ టీచర్ యు నీడ్ టు అండర్స్టాండ్ వాట్ ఈస్ ద నేచర్ ఆఫ్ ద చిల్డ్రన్. సో వితౌట్ అండర్స్టాండింగ్ నేచర్ ఆఫ్ ద చిల్డ్రన్ ఇట్ ఈస్ నాట్ పాసిబుల్ టు టీచ్ ఎఫెక్టివ్లీ. నెక్స్ట్ ఇక్కడ మీకు ఆల్రెడీ తెలుసు, ఈ తరగతి గదిలో ఉన్నటువంటి పిల్లలందరూ కూడా ఈ భిన్న సామాజిక వర్గాల నుంచి, భిన్న నేపథ్యాల నుంచి వచ్చినటువంటి పిల్లలు మనకు పాఠశాలలో తరగతి గదిలో కనబడడం అన్నది జరుగుతుంది. సో ఇక్కడ ఈ తరగతి గదిలో ఉన్నటువంటి ఏ ఇద్దరి పిల్లల్ని తీసుకున్నా కూడా ఆ ఇద్దరి పిల్లలకు సంబంధించినటువంటి ప్రవర్తన, వాళ్ళ యొక్క స్వభావం, వాళ్ళ యొక్క భాష, వాళ్ళ యొక్క వైఖరులు అన్నీ కూడా ఒకే రకంగా ఉండవు. అంటే సో హియర్ యు నీడ్ టు అండర్స్టాండ్ దట్ when you do comparison of any two children, you can't expect that there is a similar behavior in both of children. So that's why as a teacher you need to understand students by concentrating on the individual behavior of the students. So when you know the individual behavior of the students inside the classroom, then you can able to teach effectively, you can able to plan teaching learning process effectively, you can able to prepare teaching learning material effectively, you can able to use different methods and strategies. అదే విధంగా ఈ తరగతి గదిలో ఉన్నటువంటి పిల్లల యొక్క ప్రవర్తనను తీసుకున్నా, వారికి ఉన్నటువంటి సహజ సామర్థ్యాలను తీసుకున్నా, వారికి సంబంధించినటువంటి ఆసక్తులు తీసుకున్నా, వాళ్ళకు సంబంధించినటువంటి వైఖరులు తీసుకున్నా, ఇవన్నీ కూడా భిన్నంగా ఉంటాయి. అంటే when you concentrate on each and every student inside the classroom, their interests, their attitudes, their behavior, their language, their style of learning, everything is going to be in a different manner. You can't expect that all interests are going to similar in all students, natural abilities are going to similar in students, and behavior is also going to be similar in all students. So that's why as a teacher you need to understand what is the nature of the student inside the class. ఇక్కడ ఎప్పుడైతే వాళ్ళకు సంబంధించినటువంటి ఆసక్తులు, సహజ సామర్థ్యాలు, వాళ్ళకు సంబంధించినటువంటి ఇష్టాలు, వాళ్ళకు సంబంధించినటువంటి ప్రవర్తనలు అన్నీ భిన్నంగా ఉంటాయో, అదేవిధంగా వాళ్ళు నేర్చుకునేటువంటి విద్యకు సంబంధించినటువంటి విధానాల్లో కూడా మనకేం కల్పిస్తుంది, వైవిధ్యత కనబడుతుంది, భిన్నత్వం అన్నది కనపడుతుంది. ఈవెన్ ఇన్సైడ్ ద క్లాస్ రూమ్ when students are going to learn something related to education,
there also what are going to be there? Individual differences are going to be there. So that's why as a teacher you need to understand what are the individual differences among students and what is the nature of each and every student inside the classroom. Next point here, ఇంకో పాయింట్ ఏంటి అంటే ఉపాధ్యాయులుగా తరగతి గదిలో మన యొక్క ముఖ్యమైనటువంటి కర్తవ్యం ఏంటి అంటే తరగతి గదిలో ఉన్నటువంటి విద్యార్థులను మనం చెప్పబోయేటువంటి విషయం పట్ల ఏం చేయాలి అంటే ప్రేరేపించాలి. అలా ప్రేరేపించినప్పుడు మాత్రమే విద్యార్థులు నువ్వు చెప్పేటువంటి పాఠం వైపు ఆకర్షితులై సంసిద్ధులుగా ఉంటారు. అంటే యాజ్ ఎ టీచర్ you need to bring into the classroom, you are going to make them ready to listen to your class. So how you are going to make them ready to listen to your classroom? When you are going to enter into the classroom, after entering into the classroom you are not going to enter into the directly topic. What you are going to do, you are going to test the previous knowledge of the learners, whether students are ready to listen your class or not, whether they are ready to concentrate on your lesson or not. To know that area, what you are going to do, you are going to test the previous knowledge either by asking questions or you are going to write something on the blackboard and you are going to ask the students to respond on that topic or issue or concept. So this is the way of bringing attention of the students inside the classroom towards your lesson. Next ఇక్కడ పిల్లలు నువ్వు బోధిస్తున్నటువంటి తరగతి గదిలో నువ్వు చెప్పినటువంటి ప్రతి విషయాన్ని నువ్వు ఏ విధంగానైతే ఆశిస్తున్నావో ఆ విధంగా నేర్చుకోవాలి అనుకున్నప్పుడు ఉపాధ్యాయుడిగా తరగతి గదిలో ఉన్నటువంటి విద్యార్థులు ఏ తరగతిలో ఉన్నారు, వాళ్ళ యొక్క వయస్సు ఏంటి, వాళ్ళకున్నటువంటి స్థాయి ఏంటి, వాళ్ళకున్నటువంటి పరిపక్వత ఏంటి, వాళ్ళకున్నటువంటి పూర్వ జ్ఞానం ఏంటి లాంటి అంశాలను తెలుసుకొని ప్రణాళిక చేసినట్లయితే ఖచ్చితంగా తరగతి గదిలో నువ్వు చెప్పినటువంటి అంశాన్ని నేర్చుకునేటువంటి అవకాశం అన్నది ఉంటుంది. సో యాజ్ ఎ టీచర్ ఇఫ్ యూ వాంట్స్ టు ప్లాన్ టీచింగ్ లెర్నింగ్ ప్రాసెస్ ఎఫెక్టివ్లీ ఇన్సైడ్ ద క్లాస్ రూమ్, so before entering into the classroom or after entering into the classroom you need to understand that what is the class of the student and what is the age of the student and what is the stage of the student and what is the maturity of the students and what are the learning level of the students. So by understanding all these things, then only you can able to plan according to the aspirations of the students. So when you, by concentrating on all these things, when you are going to prepare teaching learning strategies and teaching learning activities inside the classroom, so there 100% students are going to participate actively in teaching learning process. At the same time, whatever you are going to give them, whatever you are going to explain them, so there is a possibility of understanding completely because you are using all areas to teach effectively inside the classroom. So next ikkada in teaching learning process is always depends upon learning processes of the students and activities of the students. అంటే తరగతి గదిలో బోధన అభ్యసన ప్రక్రియ అన్నది దేనిపైన ఆధారపడి ఉంటుంది అంటే విద్యార్థుల యొక్క అభ్యసన ప్రక్రియలు, అదేవిధంగా వారికి సంబంధించినటువంటి బోధన అభ్యసనకు సంబంధించినటువంటి కృత్యాలు. అంటే ఒక ఉపాధ్యాయుడిగా తరగతి గదిలో విద్యార్థుల కొరకు అభ్యసన ప్రక్రియలను, బోధన అభ్యసన కృత్యాలను రూపొందించుకునేటప్పుడు నువ్వు ఏ తరగతికి బోధిస్తున్నావు, విద్యార్థుల యొక్క వయస్సు ఎంత, వాళ్ళ యొక్క స్థాయి ఎంత, వాళ్ళకున్నటువంటి పరిపక్వత ఎంత, వాళ్ళకున్నటువంటి విషయ పరిజ్ఞానం ఎంత లాంటి అంశాలన్నింటినీ దృష్టిలో పెట్టుకొని అభ్యసన ప్రక్రియలను, అభ్యసన కృత్యాలను రూపొందించుకోవాల్సినటువంటి బాధ్యత ఎవరిపైన ఉంది? ఉపాధ్యాయుడి పైన ఉంది. అండ్ యాజ్ ఎ టీచర్ వెన్ యు ఆర్ ప్రిపేరింగ్ teaching learning processes and also teaching learning activities, there you need to concentrate to which class you are preparing and what is the age of the students, what is the maturity of the students, what is the learning level of the students and what is the subject knowledge of the students. So by concentrating on all these things only, there is a possibility of preparation of effective learning process, at the same time effective activities for the purpose of teaching effectively inside the classroom. అంటే ఇక్కడ ఒకవేళ పిల్లలకు అర్థమయ్యేటువంటి విధంగా
నీ సబ్జెక్ట్ని తరగతి గదిలో ఉన్నటువంటి పిల్లలకు బోధించాలి అంటే నీ దగ్గర ఒక విషయ పరిజ్ఞానం ఉంటే సరిపోదు, సబ్జెక్ట్ నాలెడ్జ్ ఉంటే సరిపోదు. ఆ పిల్లలకు సంబంధించి వాళ్ళ బాల్య దశ ఎట్లా ఉంది, కౌమార దశ ఎట్లా ఉంది, బాల్య దశకు సంబంధించినటువంటి లక్షణాలు ఎలా ఉన్నాయి, కౌమార దశ సంబంధించినటువంటి లక్షణాలు ఎలా ఉన్నాయి, వాళ్ళ బాల్య దశ ఎలా కొనసాగింది, కౌమార దశ ఎలా ఉంది, లాంటి అంశాలకు సంబంధించినటువంటి పూర్తి పరిజ్ఞానం ఒక ఉపాధ్యాయుడిగా లేదంటే కాబోయేటువంటి ఉపాధ్యాయుడిగా నీ దగ్గర ఉండాలి. అంటే ఇఫ్ యూ వాంట్స్ టు టీచ్ ఇన్సైడ్ ద క్లాస్ రూమ్ ఎఫెక్టివ్లీ, ఇఫ్ యూ హ్యావ్ subject knowledge, it is not possible to teach effectively. Along with subject knowledge, you need to have knowledge about childhood and adolescence of children. So when you are going to understand what is the childhood of these children and what is the adolescence of the children, so then only you can able to teach effectively inside the classroom. So in this chapter we are going to discuss about what is psychology, what is educational psychology, and what is childhood, and what is adolescence period, and what is a mental development, what is a physical development, what is emotional development, and what is social development, and what is moral development, and what is లాంగ్వేజ్ డెవలప్మెంట్ లాంటి అంశాల గురించి నేర్చుకుంటాం. అంటే ఈ చాప్టర్లో మనోవిజ్ఞాన శాస్త్రం అంటే ఏంటి, విద్యా మనోవిజ్ఞాన శాస్త్రం అంటే ఏంటి, బాల్య దశ ఎట్లా ఉంటుంది, కౌమార దశ ఎట్లా ఉంటుంది, మానసిక వికాసం ఎట్లా జరుగుతుంది, శారీరక వికాసం ఎట్లా జరుగుతుంది, ఉద్వేగ వికాసం ఎట్లా జరుగుతుంది, సాంఘిక వికాసం ఎట్లా జరుగుతుంది, నైతిక వికాసం ఎట్లా జరుగుతుంది, భాషా వికాసం ఎట్లా జరుగుతుంది లాంటి అంశాలకు సంబంధించినటువంటి పూర్తి అంశాల్ని ఈ చాప్టర్లో మనం తెలుసుకోవడం అన్నది జరుగుతుంది. సో ఇది మనం ఈ క్లాస్లో ఈ వీడియోలో నేర్చుకున్నటువంటి అంశము బాల్య కౌమార దశల అభ్యాసకుల యొక్క స్వభావం, వికాసం అనేటువంటి చాప్టర్కు సంబంధించినటువంటి పరిచయం. థ్యాంక్ యూ.